އައްސަލާމު ޢަލައިކުމް. ހަލި ނޫހުން މިއަދު ފާހަގަކޮށްލެވޭ ކުޅިވަރު ހަބަރުތަކުގެ ތެރޭގަ، އެފްއޭ ކަޕްގެ ސެމީ ފައިނަލްގެ މެޗުތައް ބުދަ ދުވަހު އޮންނާނެ. ބުދަ ދުވަހުގެ ހަވީރު ސެމީ ފައިނަލްގެ ފުރަތަމަ މެޗު އޮންނައިރު، މި މެޗުގަ ބައްދަލުކުރާނީ ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބް އަދި ބްލޫ ސްޕޯޓްސް ކްލަބް. އަދި އެރޭ 9 ޖަހާއިރު އޮންނަ ދެވަނަ ސެމީ ފައިނަލްގަ ބައްދަލުކުރާނީ ޓީސީ ސްޕޯޓްސް ކްލަބް އަދި ބުރު ސްޕޯޓްސް ކްލަބް. ސްޕެޝަލް އޮލިމްޕިކް މޯލްޑިވްސް ހިންގާ ކޮމިޓީގެ އައު މެމްބަރުކަމަށް ކުރިމަތިލުމުގެ ފުރުސަތު ހުޅުވާލައިފި. ބޭރު ދުނިޔެއިން ފާހަގަކޮށްލެވޭ ކުޅިވަރު ހަބަރުތަކުގެ ތެރޭގަ، ޓޮޓެންހަމަށް ރެލިގޭޝަން ޒޯނަކުން ސަލާމަތެއް ނުވެވުން. ޗެލްސީ ބަލިކޮށް ސިޓީ އާސެނަލް ފަހަތުން ވިއްދައިފި. އެންޒޯ ފަނަންޑޭސް ނެތުމުގެ ނޭދެވޭ އަސަރު ފެނުން ކަމަށް އެ ކްލަބުގެ ކޯޗް ލިއަމް ރޮސެނިއާ ބުނެފި. މި ހަބަރުތަކުގެ އިތުރު ތަފްސީލް ކިޔާލުމަށް ހަލި ނޫހުގެ ވެބްސައިޓަށް ޒިޔާރަތްކޮށްލައްވާ. ވައްސަލާމު ޢަލައިކުމް.